앵콜곡 이거가 앵콜곡이 아니니까 이거 끝났다고 가지 마시고 마지막 곡까지 들어주셨으면 좋겠습니다. 근데 이거는 끝까지 들려드리기는 좀 그렇고 왜냐면 아직 안 나온 곡이니까 앞부분만 살짝 해보겠습니다. 아이고가 제목인데 이게 영어예요. 나는 간다. 하지만 제목은 한국말로 표기를 할 예정입니다. 굉장히 청량한 곡이지만 되게 인생사 신문한 철학을 담은 세상에 많은 역경과 순환이 있을지라도 나는 내 갈 길을 간다. 걔 어쩌고 마이웨이 감사합니다. 아이고 불러드릴게요. 아이고 아이고 뒤도 돌아보지 않고 아이고 아이고 여기가 너무 힘들다. 아이고 아이고 너무 힘들다. 아이고 보지 않고 I'll go One way to go 숨을 한 번 가다듬고 I'll go Na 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 I'll go Na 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 I'll go Na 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 여기까지 말씀해 드리겠습니다